హాయ్ అండి, నేను మీ శిల్పా వినయ్. వెల్కమ్ టు విన్సీ కిచెన్. ఈరోజు మనం ఒక సింపుల్ స్వీట్ రెసిపీని చూద్దాము. కరకరలాడుతూ గుల్లగా భలే రుచిగా ఉంటుందండి. ఈ స్వీట్ తిన్నా కొద్దీ తినాలనిపిస్తుంది. పిల్లలకి స్కూల్స్ కూడా స్టార్ట్ అవుతున్నాయి కదా, స్కూల్కి స్నాక్స్గా పంపించడానికి చాలా బాగుంటుంది. ఒకసారి చేసి పెట్టుకున్నామంటే 2-3 వారాల వరకు కూడా ఫ్రెష్గా ఉంటుంది. చాలా ఈజీగా కూడా చేసుకోవచ్చు. మరి ఇంకెందుకు ఆలస్యం, ప్రాసెస్లోకి వెళ్ళిపోదాం. ముందుగా జల్లెల్లోకి 1.5 కప్పుల శనగపిండి వేసుకోవాలి. మీరు ఇంట్లో ఉండే ఏదైనా గిన్నె కానీ గ్లాస్ కానీ ఏదైనా తీసుకోవచ్చు. అలాగే 1/2 కప్పు బియ్యపిండి వేసుకుని జల్లించుకోవాలి. 1.5 కప్పుల శనగపిండి, 1/2 కప్పు బియ్యపిండి రెండు కలిపి 2 కప్పులు అవుతాయి. ఈ విధంగా జల్లించుకోవాలి. ఇప్పుడు ఇందులో 2 చిటికెళ్ళ సాల్ట్ వేసుకోవాలి. అలాగే 2 చిటికెళ్ళ వంట సోడా కూడా వేసుకోవాలి. ఒకసారి ఈ సాల్ట్ వంట సోడా బాగా కలిసేలాగా కలుపుకోవాలి. ఇలా కలిపేసుకుని ఇప్పుడు ఇందులో కొంచెం నీళ్ళు పోసుకుంటూ పిండిని కొంచెం గట్టిగా కలుపుకోవాలి. బూందీ పిండిలాగా మరీ పల్చగా కలుపుకోకూడదు, అలాగని మురుకుల పిండిలాగా గట్టిగా కూడా కలుపుకోకూడదు. మనకి ఇడ్లీ పిండి కన్సిస్టెన్సీ వచ్చేలాగా కలుపుకోవాలి. కొంచెం పోసుకుంటూ చూసుకుంటూ కలుపుకోవాలి. ఎక్కడా కూడా ఉండలు లేకుండా స్పూన్తో మ్యాష్ చేసుకుంటూ కలుపుకోవాలి. నాకైతే మొత్తం 1 కప్పు నీళ్లు పట్టేశాయి. 2 కప్పులకి 1 కప్పు నీళ్లు పట్టాయి. 2 కప్పుల పిండి కదా, శనగపిండి బియ్యపిండి కలిపి 1 కప్పు నీళ్లు పట్టేశాయి. స్పూన్తో కంటే కూడా చేత్తో అయితేనే బాగా కలుస్తుంది. చేత్తో చూడండి, ఈ విధంగా చేస్తూ ఉంటే గడ్డలు ఏమైనా ఉంటే కూడా బ్రేక్ అయిపోతాయి. పిండి కన్సిస్టెన్సీ ఈ విధంగా ఉండాలి. పిండి రెడీ అయిపోయింది. ఇప్పుడు ఈ పిండిని పక్కన పెట్టేసుకోండి. డీప్ ఫ్రైకి సరిపడా నూనెని పెట్టేసి మీడియం ఫ్లేమ్లో బాగా కాగనివ్వాలి. నూనె కాగిన తర్వాత కొంచెం పిండి వేసి చూస్తే వెంటనే పైకి రావాలి. అలాగే బూందీ కూడా చూడండి, ఈ విధంగా చక్కగా పొంగాలి. మనం వేసిన వంట సోడా కరెక్ట్గా సరిపోయింది. ఒకవేళ మీకు పొంగలేదు అనిపిస్తే మరొక చిటికెడు వంట సోడా వేసుకోవచ్చు. వంట సోడా మరీ ఎక్కువ వేసుకోవద్దు. ఈ విధంగా ఒక గరిటెడు పిండి తీసుకుని కొంచెం పెద్ద రంధ్రాలు ఉన్న జాలి గరిటె తీసుకోవాలి. దీనికి బూందీ ఎంత పెద్దగా ఉంటే అంత బాగుంటుంది. దీంట్లో పిండి వేసేసి గరిటెతో కొంచెం ఇలా కదుపుతూ ఉంటే చక్కగా బూందీ పడుతుంది. చూడండి, ఈ విధంగా పెద్ద బూందీ అయితే ఈ మిఠాయికి బాగుంటుంది. మనం లడ్డూకి అయితే చిన్న బూందీ వేస్తాం కదా, ఈ మిఠాయికి కొంచెం పెద్ద బూందీ అయితేనే బాగుంటుంది. వెంటనే కదపకుండా 1 నిమిషం పాటు బాగా వేగనిచ్చి అప్పుడు కలుపుకోవాలి. మీడియం ఫ్లేమ్లో కలుపుకుంటూ ఇవి కరకరలాడేంత వరకు వేయించుకోవాలి. ఫ్లేమ్ని అస్సలు హైలో పెట్టద్దండి, మీడియం ఫ్లేమ్లోనే ఇవి కరకరలాడేంత వరకు వేయించుకోవాలి. మనం బూందీ మిక్చర్కి ఏ విధంగా కరకరలాడేలాగా వేయించుకుంటామో అలాగే దీన్ని కూడా వేయించుకోవాలి. ఫ్లేమ్ని హైలో పెట్టేశారంటే పైన రంగు వచ్చేస్తుంది, లోపల ఉడకదు, కరకరలాడకుండా మెత్తగా ఉండిపోతుంది. మీడియం ఫ్లేమ్లో ఇలా కలుపుకుంటూ చూడండి, విధంగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించుకోవాలి. ఇలా వేయించేసుకుని నూనెలో నుంచి తీసేసుకోవడమే. ఎక్సెస్ ఆయిల్ని డ్రైన్ చేసేసుకుని ఒక గిన్నెలో వేసేసుకోండి. బూందీ చూడండి, ఈ విధంగా పెద్దగా ఉండాలి. మీ దగ్గర ఈ విధంగా జాలి గరిటె లేకపోతే ఇంట్లో ఉండే ఏదైనా జాలి గిన్నె కానీ, ఈ విధంగా పప్పు మీద ఉంటుంది కదా, దాంతో అయినా కానీ వేసుకోవచ్చు. వీటికైతే కొంచెం రంధ్రాలు పెద్దగా ఉంటాయి, ఇంకా బూందీ చక్కగా పెద్దగా వస్తుంది. ఈ మిఠాయికి బూందీ ఎంత పెద్దగా ఉంటే అంత బాగుంటుంది. వేసిన వెంటనే కదపొద్దు, కొంచెం పచ్చిదనం తగ్గేంత వరకు ఆగి మీడియం ఫ్లేమ్లో కరకరలాడేంత వరకు వేయించుకోవాలి. ఇలా కలుపుతూ వేయించుకుంటే అన్ని వైపులా కూడా చక్కగా వేగుతుంది. ఇవి వేగడానికి కొంచెం టైం పడుతుంది. మీడియం ఫ్లేమ్లో ఇలా కలుపుకుంటూ గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించుకోవాలి. అలా అని మరీ ఎర్రగా వేయించేసారంటే మాడు వాసన వచ్చేస్తుందండి. చూసుకుంటూ వేయించుకోవాలి. ఒక బూందీ మీరు నొక్కి చూస్తే చూడండి, ఈ విధంగా కరకరలాడాలి. ఈ విధంగా వేయించుకోవాలి. ఇలాగే మిగిలిన బూందీ అంతా వేయించేసుకుని ఒక గిన్నెలో వేసుకుని పక్కన పెట్టేసుకోండి. ఇప్పుడు స్టవ్ పైన ఒక ప్యాన్ పెట్టేసుకుని ఇందులో 1.5 కప్పుల తురిమిన బెల్లం వేసుకోవాలి. 2 కప్పుల పిండికి 1.5 కప్పుల బెల్లం అయితే కరెక్ట్గా సరిపోతుంది. ఇప్పుడు ఇందులో 2-3 టేబుల్ స్పూన్ల నీళ్లు పోసేసి బెల్లాన్ని కరిగించుకోవాలి. బెల్లం పూర్తిగా కరిగిన తర్వాత మీకు నలకలు ఉన్నాయి అనిపిస్తే ఫిల్టర్ చేసుకోండి. దీన్ని మనం లేత ఉండపాకం వచ్చేంత వరకు ఉడికించుకోవాలి. ఫ్లేమ్ని మీడియంలో పెట్టేసి లేత ఉండపాకం వచ్చేంత వరకు ఉడికించుకోవాలి. కొంచెం చిక్కబడిన తర్వాత కొన్ని నీళ్ళల్లో ఈ పాకం వేసి చూస్తే మనకు తెలుస్తుంది. మధ్యలో 1-2 సార్లు చెక్ చేసుకుంటూ ఉండాలి. పాకం ఇంకా రాలేదు, కరిగిపోతుంది కదా, ఉండలాగా రావట్లేదు. మరొక 2-3 నిమిషాల పాటు ఉడికించుకోవాలి. చూడండి, మరి కొంచెం చిక్కబడింది కదా. ఇప్పుడు మళ్ళీ ఒకసారి చెక్ చేద్దాము. కొంచెం పాకం వేసి మనం చేత్తో తీసుకుంటే చక్కగా సాఫ్ట్ బాల్ లాగా రావాలి. గట్టిగా కాదండి, సాఫ్ట్ బాల్ లాగా ఉండాలి. పాకం వచ్చేసింది. ఈ విధంగా ఉడికించుకోవాలి. చూడండి, ఈ విధంగా సాఫ్ట్ బాల్ లాగా ఉండాలి. ఇలా ఉడికించేసుకుని స్టవ్ ఆఫ్ చేసేసుకోండి. ఇప్పుడు ఇందులో మంచి ఫ్లేవర్ కోసం యాలకుల పొడి, అలాగే కొంచెం నెయ్యి కూడా వేస్తే కమ్మగా ఉంటుందండి మిఠాయి తినేటప్పుడు. మీరు నెయ్యి వద్దనుకుంటే స్కిప్ చేసేయచ్చు. అంతా ఒకసారి బాగా కలిసేలాగా కలిపేసుకుని మనం తయారు చేసుకున్న బూందీ ఉంది కదా, అది వేసేసుకోవాలి. స్టవ్ ఆఫ్ చేసేసుకోవాలండి పాకం రాగానే. ఈ పాకంలో ఈ బూందీ బాగా కలిసేలాగా కలుపుకోవాలి.
చాలా నిదానంగా కలుపుకోవాలి, లేదంటే బూందీ విరిగిపోతుంది. నిదానంగా బూందీకి పాకమంతా బాగా పట్టేలాగా కలుపుకోవాలి. చూడండి బాగా పట్టేసింది కదా పాకం బూందీకి. ఈ విధంగా బాగా పట్టిన తర్వాత 2 నిమిషాల పాటు కదపకుండా పక్కన పెట్టేసుకోండి. 2 నిమిషాల తర్వాత మళ్ళీ ఒకసారి కలుపుకోవాలి. ఇలా చేయడం వల్ల చక్కగా బూందీకి బెల్లం బాగా పట్టి పొడి పొడిగా అయిపోతుంది. మళ్ళీ ఒకసారి నిదానంగా కలిపేసుకుని మళ్ళీ 2 నిమిషాల పాటు కలపకుండా అలా ఉంచేసేయండి. పాకం చూడండి ఆ జిగురు తగ్గి చక్కగా పొడి పొడిగా అయిపోతుంది కదా. ఇలాగే మధ్య మధ్యలో ఆపుకుంటూ మధ్య మధ్యలో కలుపుకుంటూ ఉంటే ఒకదానికొకటి అంటుకోకుండా, మనం బెల్లం గావలు ఎలాగైతే ఒకదానికొకటి అంటుకోకుండా విడివిడిగా అయిపోతాయో, ఇవి కూడా ఈ బూందీ కూడా ఒకదానికొకటి అంటుకోకుండా చక్కగా చూడండి ఈ విధంగా విడివిడిగా అయిపోతాయి. అంతేనండి, కరకరలాడే గుల్ల మిఠాయి రెడీ అయిపోయింది. చూసారు కదా ఎంత సింపుల్గా చేసుకున్నాము. ఇది పూర్తిగా చల్లారిన తర్వాత ఎయిటెడ్ డబ్బాలో స్టోర్ చేసుకుంటే 2-3 వారాల వరకు కూడా ఫ్రెష్గా ఉంటుంది. పిల్లలకి స్నాక్స్గా పంపించడానికి చాలా బాగుంటుంది. కరకరలాడుతూ భలే రుచిగా ఉంటుంది. మరి ఇంకెందుకు ఆలస్యం, మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేయండి. ట్రై చేసి మీకు టేస్ట్ ఎలా అనిపించిందో మాకు కమెంట్ రూపంలో తెలియచేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. థ్యాంక్ యూ.